강아지 기침의 실체와 기침이 중요한 이유. 요즘 강아지 기침 때문에 깜짝 놀라시는 분들이 많은데요. 기침을 대수롭지 않게 생각했는데 기침하는 이유를 듣고는 깜짝 놀라는 것입니다. 강아지 기침이 중요한 이유와 기침이 질병인지 여부를 알고 싶습니다. 수의학박사 닥터임입니다. 키우고 계신 강아지가 아프다면 네이버 검색창에 우리펫닷컴을 치시고 저희 홈페이지를 방문해서 무료 상담을 받아보시기 바랍니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학박사 닥터엠입니다. 강아지가 기침을 해도 이게 기침인지 정확히 모르시는 분들도 많지만 기침한다는 것을 알아도 대수롭지 않게 생각하시는 분들이 많은 것이 현실인데요. 강아지 기침을 가벼운 감기의 증상 정도로 생각하시기 때문일 것입니다. 자, 그렇다면 강아지 기침의 실체에 대해 알아볼까요? 기침은 질병이 아니고 질병의 증상인데요. 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용이 기침인 것입니다. 강아지 기침을 유발하는 원인으로는 크게 호흡기성과 비호흡기성이 있으며 호흡기성으로는 강아지 감기라고도 부르는 호흡기 감염증, 캔넬코프와 호흡기도를 구성하는 연골에 문제가 생겨 기도가 좁아지는 기관지 협착증 등이 있습니다. 비호흡기성 강아지 기침은 심장병이 원인인 경우가 대부분인데요. 강아지 심장병은 크게 심장 근육이 이상이 생긴 심장비대증과 심장판막에 문제가 생긴 이천판 폐쇄부전증, 그리고 심장사상충 감염증 등이 있습니다. 우리나라에서 많이 키우시는 소형 품종 강아지 심장병은 좌심방과 좌심실 사이에 위치해 심장박동 시 혈액을 좌심방에서 좌심실로 이동시키는 이천판에 이상이 생긴 이천판 폐쇄부전증이 대부분인데요. 이천판에 문제가 생겨 여닫이가 원활하지 못하면 심장이 박동할 때 좌심방에서 좌심실로의 정상적인 혈액이동에 문제가 생깁니다. 그리고 이런 상태가 지속되면 심장 박동 시 이동하지 못하고 남아있거나 또는 좌심실에서 역류한 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나는데요. 비대해진 심장이 호흡기도를 압박 자극하면서 좁아지게 하기 때문에 강아지가 캑캑거리거나 거위오름 같은 소리를 내는 마른 기침을 하거나 호흡이 곤란해지는 것입니다. 그리고 심장병이 더 진행되면 좌심방에서 이동하지 못하고 고여있던 혈액이 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐수종을 유발하는데요. 폐수종은 호흡기도 내 분비물을 증가시켜 자극을 가하며 불편을 초래하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 것인데 이때는 코에서 맑은 콧물이 비치는 습한 기침을 하게 됩니다. 강아지 기침의 실체를 이해하셨다면 중요한 이유는 쉽게 아실 것 같은데요. 강아지 감기라고 할 수 있는 캔넬코프에 의한 기침이라면 크게 걱정하지 않아도 될 수 있지만 기관지 협착증이나 특히 심장병이 기침의 원인이라면 치료가 어렵거나 되지 않기 때문에 기침을 멈추게 하기가 어렵기 때문입니다. 지금까지 강아지 기침의 실체와 기침이 중요한 이유에 대해 알아봤는데요. 강아지 건강과 관련된 궁금증을 풀고 싶으시다면 구독하기 버튼 누르시고 다음 편을 기다려주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학박사 닥터엠이었습니다.